ขอยอมือ 10 นิ้ว ตั้งขึ้นวางคิ้วก๋ายเกล้าเกศา แตบใต้พระติตะทะไลยรัตนา ผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน โดยความเคารพนอบนบปู๋จา ยอมือ 10 นิ้ว ไหว้สาปารมีธรรมครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระเถระ พระเจ้าพระสงฆ์ทุกรูปทุกต๋น โดยความเคารพ ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับช่วงเวลารายก๋านมรดกธรรมล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพพระครูสังฆรักษ์ ธนอัตรรัตนสิริ วัดหริการาม สันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย กั๋นเป๋นประจ๋ำทุกวันพุธเวลาตี 3:30 นาทีเถิงตี 5 วันนี้ก็ต้องขอสุมาอภัยกับศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย ตี้เข้ารายก๋านจ๊าไปหน่อย จ๊าไป 9 นาที ศรัทธาญาติโยม เพราะว่าระบบอินเทอร์เน็ตมันขัดข้องไปหน่อย เพราะว่าฟ้าฝนเนาะ ฟ้าฝนตก ระบบอินเทอร์เน็ต เฮาต้องอาศัยระบบอินเทอร์เน็ตในก๋านถ่ายทอดเสียง ในก๋านออกรายก๋านสถานีวิทยุ ก็ตะเจ๊าก็มอกตี 3 ป๋ายเนี่ยก็ส่งสัญญาณไปกำ โอ้ ระบบอินเทอร์เน็ตขัดข้อง ติดๆ ดับๆ เดี๋ยวก็ดี เดี๋ยวก็มา เดี๋ยวก็หาย เดี๋ยวก็มา โอ้ บ่ได้ออกเหียก้าย พอดีก็รอเวลา ปิดเครื่อง เปิดเครื่องแถมใหม่ รอเวลาหื้อจูนอินเทอร์เน็ตแถมใหม่ เซ็ตระบบแถมใหม่ก็ดีขึ้นมา ก็เลยลองส่งสัญญาณไป ก็ได้จับเวลา เลยเวลาไปหน่อยนึ่ง ก็ต้องขอสุมาอภัยกับศรัทธาญาติโยม วันนี้ก็เป๋นวันพุธตี้ 9 เดือนสิงหาคม พุทธศักราช 2566 วันนี้ก็เป๋นวันธรรมสวนะ เป๋นวันพระวันศีล เดือน 10 เหนือแฮม 8 ค่ำ ก็ถือว่าเป๋นวันศีลแรกในวรรษาเนาะ ในวรรษาตี้เฮาได้เข้าวรรษามา เมื่อวันตี้ 1 ตี้ 2 ตี้ผ่านมา ก็ถือว่าศีลนี้เป๋นศีลแรก ตี้ศรัทธาญาติโยมจะได้ไปวัดไปวา ไปฟังน้ำฟังธรรมกั๋น เพราะฉะนั้นก็ศรัทธาญาติโยมก่อนตี้จะได้ฟังน้ำฟังธรรมในรายก๋านมรดกธรรมปื๊นบ้านล้านนานั้นก็เฮามาไหว้พระตวยกั๋นก่อนเนาะ มาไหว้พระตวยกั๋นก่อน เอาประนมมือ กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี ล้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ผ้าแป้ตังปืน ตานะปารมี หื้อเป๋นผืนตั้งต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียงเหล็ก เนกขัมมะปารมี หื้อก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมี หื้อแวดระวังดี เป๋นไม้ตาย ขันติปารมี ก๋ายเกิดเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ผ่านผ่าไปทุกหนทุกแห่ง แข็งแข็งแรงแรง ปราบฝูงมารผีสางพรายเผต ทุกตี้ภพตี้ปังไปนี้ นางแม่ธรณีอัศจรรย์ โสสะเหมือนฝัน อยู่ข้างๆ น้ำนาที นองกว้างต่อกว้างแตกตี้ฟอง หน้านองหน้านอก ก๋ายเป๋นข้าวตอกดอกไม้ มาถวายปู๋จาพระแก้วแก่นไท้ สถานพระพุทธัง เลยจุ่งมาผายโผด อนุญาตโต้ษโผดผู้ข้าแต๊เด่นหลี นางแม่ธรณีออกมาลีดมวยผม อยู่ข้างจางฮ้ายคายคา จังงาสับดิน โปน้ำนาทีลงพัดพาย คอจ๊างพายหักตบเต๊า พญามารฮ้องอ้าวอ้าว ปูนกั๋วกราบยอมมือ เขินทูลหัวใส่กล่าวว่า ผู้ข้านี้ได้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนดังฝนแสนหา ก็บ่มีจักมาใก้ได้ ข้าพเจ้าเลยได้ไหว้ว่า พระพุทธคุณัง พระธัมมคุณัง พระสังฆคุณัง พุทธอินตา ธัมมอินตา สังฆอินตา อัสสะอับแม่นางธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน ก๋านว่าผู้ข้าได้ระนึกเกิดเถิงคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้า คุณพระเจ้าต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตังก้ำหน้าก้ำหลัง ยังตั๋วต๋นแห่งผู้ข้าในวันนี้คืนนี้ยามนี้ จิ่มแด่เต๊อะนะ อุดนะ อัดนะ ปัดนะ ปิด พระเจ้ามีฤทธิ์ ปิดโดยพุทโธ นะโมพุทธายะ วะบังบัง โอม สวาหา พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละเนาะ ศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย ก๋านได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัย เป๋นก๋านย้อมจิตย้อมใจ๋ พร้อมตี้จะได้สดับฮับฟังพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนา วันนี้ก็จะได้เตสน์น้ำเตสน์ธรรมแบบปื๊นบ้านล้านนา วันนี้ก็จะเป๋นธรรมผูกเดียวจบเนาะ ศรัทธาญาติโยม เป๋นธรรมผูกเดียวจบ คือชัยคาถาชนะตนเองประเสริฐตี้สุดเนาะ ศรัทธาญาติโยม เป๋นพระธรรมเตสนาแบบปื๊นบ้านล้านนา เนื้อความใจ๋ความเป๋นน้ำธรรมกำสอนจาใดนั้น ก็เอาไว้เตือนอกเตือนใจ๋จาใด ก็ศรัทธาญาติโยมสดับฮับฟังพระสัทธรรมเตสนาในเมื่อเจ๊าวันนี้ ก็นำไปพินิจพิจารณา ก็เจิญจวนศรัทธาญาติโยมต้านตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนาเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะโก เตนะ จิเน โกฏฐัง อะสันทุง สันตุนา จิเน จิเน กัณฑะริยัง ตะเนนะ สัจเจนะ เรวะตินันติ สัตถะโว ฟังดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตังธรรม จุ่งดาจ๋ำบทบาท อย่าได้ขาดสูญหาย กิจก๋านหลายมวลหมู่อันมีอยู่ เกหาจุ่งวางลาตัดขาด มาสันนิบาตล้อมกั๋น เก๊าจักไขปันบอกเล่า คือฮู้เก๊าขีญา เถิงมนุสสะโลกลา พ่องหยาบกล้ามวลดำ กระตำกรรมบ่เกิด พ่องไหม้เดือดเคืองเค บอกฮู้ดีฮู้ฮ้าย พ่องตกอยู่ข่ายตัณหา พ่องโกธาโขดง่าย พ่องโลภร้ายอยากได้ ตัณหาใหญ่สะเกา โตสะเปาสันตาน โมหะด้านหลงเมากั๋นตั๋วเฮาดังนี้ จักหลีกลี้สันใด อันจักไปก้าวแก่ได้ ผาแป๊ต๋นตั๋ว บ่คือเมามัวใบ้ ได้เป๋นข้าใจ๊ต๋น เตียวเวียนวนไปสู่ในตี้อยู่อบาย สัตว์ตังหลายมวลหมู่ จุ่งพร่ำฮู้ดาฟังบัดนี้แด่เต๊อะ สัตถาอันว่าพระสัพพัญญูเจ้าต๋น อันเป๋นเก๊าศาสดาเตสนาสอนใจ๋ ชนะแปลเป๋นไทยกล่าว แก่คือผาแป๊ดินหลี จักได้ไปแห่งภายลายเหลือ แลก็ผาแป๊บัดเดี่ยว ลือพญาเลวองอาจฮู้ฉลาดจบทอง ก็สมปองผาบได้แป๊เสียงควายดินหลี พระบุญมีต๋นวิเศษ จิแจ้งเจตหันไกลว่าแข่งอันใด โลกใต้แข่งกั๋นได้จุเมื่อ จับลางเตื้อก็ก้าน ยังบ่สะต้านปงวาง ก็หาตังเขาแก่ คือผาแป๊คืนมาเป๋นดังนี้นา จะใจ๊บ่ฮู้ได้สันใด ย้อนว่าใจ๋ของต๋น บ่ฮู้กั๋วสันตาน ตั๋วนี้ก๊านบ่รอดใจ๋นาหนอ ผาบสู่บ่ฮอดฮู้ตังวาย ลางเตื้อผ่านผายเตียวไต่ตางเส้นใหญ่มวลดำ ย้อนตั๋วอธรรมก๋านหยาบเข้ามาผาบไปใน คือหลงไหลหลิ่งโลกเข้าไปสู่อบาย เป๋นตุ๊กข์หลายไหม้เดือดอยู่ บ่เหือดคืนวัน คนใดปันกุรอด บ่คือมันกอดตั๋วเฮา บ่หลงมัวเมาบ้าใบ้ ข้าศึกใหญ่อธรรม จากสุขนำจื้นจ้อย บ่ต่ำก้อยหมองเข ข้าศึกเมนั้นโสด คือตั๋วเขียวโขดโกธาโตสะ แถมเล่าโมฆะเล่าตั๋วฮ้าย โลภะไปมัวดำ ตัณหาดำกะหยาบ เข้ามาผาบราวี แอ่วกวนขวีละลาด อยู่บ่ขาดคืนวัน จักผาบแป๊มารนั้นไส้ พระตี้ไหว้สัพพัญญู ต๋นเป๋นครูแก่โลก ดับตุ๊กข์โศกมารภัย เตสนาไขกล่าวแก้ว่า อัตตาหะเว จิตตัง ไสยโย ก๋านผาบแป๊ตั๋วต๋น เป๋นมงคลล้ำเลิศ ปาหื้อเกิดโภคาใจ๋นั้นนาเป๋นนาย ส่วนฮูปก๋ายนั้นไส้ เป๋นข้าใจ๊ดีหลี กั๋นศึกมีกะหยาบเข้ามาผาบในใจ๋ หรือมีคนมาไขต่อต้าถามหลับซาฟันแตง เป๋นกำแข็งด่ายอจ๋าแจ้งป้อนานา บ่โกธาโขดไหม้ โตสะใหญ่ตั๋วคาน บ่คือ ว่าคนต่อต้ากับเฮา พญาเบาละหมอก กึ๊ดบ่ออกใจ๋ต๋นตั๋วแห่งมันนั้นไส้ เป๋นบาปใบ้นำหน้า มันจึงมาแจ้งป่อย ปุบตี้ต่อยเฮารา อดโกธาไว้ได้ บ่หมาดไหม้มัวดำ เอาขันติธรรมจ่องหอย นับเถิงร้อยปันหน ดับจิตต๋นไว้มั่น บ่ไหวหวั่นไปมา อันโกธานี้เล่า หากเป๋นเก๊าปาวาย คนญิงจายโลกใต้ จักหม่นหมายมองผ่าน เสียวงศ์วานป้อแม่ เมตแก้วแก่สหายคำ มีหน้านำปี้น้องคนฮ่วมตอง ผัวเมียเข้าของเสีย เครื่องใจ๊เงินบาทไต้ คำข้าผิดอาชญา เต้าเจ้าเอาได้เข้ากังกา ได้โศกาต่ำก้อย ตุ๊กข์จ่องคอยเครื่องเขต ตางบ่ดีหลายหลาก เกิดมาจากโกธาเขตนั้นนา พระพุทธเจ้า ต๋นเป๋นเก๊าศาสดา ได้คุณากล่าวจี้ คือแจ้งตี้ต๋ามลาย ว่าคนญิงจายน้อยใหญ่ ใผอดได้โกธา เป๋นเตวดาต๋นวิเศษ ปาป๊นเขตเครื่องเขม แม้นคนบ่ดี ติดต่อบ่ไปผ่อแย้งยาม บ่เก็บกำมาไว้ อดเอาได้เป๋นดี โบราณมีแต่ก่อน เจ้นปู่หม่อนปันไม้ ว่าอดเผ็ดหลายนั้นไส้ เตี้ยงจักได้กิ๋นหวาน อดใจ๋สารได้แซ้ อดไว้นาเป๋นคำ อดบ่ได้เป๋นลำต้นไม้ ขอจุ่งได้คะนิงนายแม้น คนใดอดได้ บ่หมาดไม่โกธา นักปราชญ์จะกล่าวแก้ว่า ผาแป้ใจ๋ตนเป๋นมงคลล้ำเลิศ ปากหื้อเกิดเจยบานคันแลนา ดังนิทานกล่าวจี้มีดังนี้ดาฟัง อดีตังล่วงแล้ว พระต๋นแก้วยอดมุนี 10 จาติมีถ้วนหก กรรมมาตกจักลาก เกิดเป๋นนาคต่ำต้อย อยู่เมืองใหญ่บาดาล มีนามขานบอกเล่าว่า ภูริทัตเจ้าบุญมี ศีลดวงดีสะอาด บ่ได้ขาดตัณหา วันนึ่งมายังจอดยังบนยอดปายดอย ก๋ายจอยวอย ปากกว้างบำเพ็งสร้างบารมี ได้สุขีไปนา ก๋ามตั๋วก๋ามาไขว้ ก็มีพรานใหญ่หมองูเป๋นศัตรูตั๋วก๋าย เตียวต้องพ่ายเล็งขัน รีบพ่ายผันเข้าใก้ ยับเอาใส่ถงปา รีบไก๋ก๋าบ่จ๋า ลัดข้ามป่าดงดอน สู่นครเวียงกว้าง มีจื้ออ้างปาราณสี ส่วนเจ้าบุญมีนั้นเล่า ห่อนไม่เอาเครื่องก๋า ย้อนเข้าเขขาค่ำคา ตี๋นย่ำหน้าและหลัง เป๋นตุ๊กขังบ่น้อย น้ำต๋าก็มาย้อยลำไหล เจ้าอดใจ๋นักโสด บ่คือคิ้วโขดมาปาน กั๋นโกธาขานไม่เดือดมาบังเกิดในใจ๋ เต้าจังไรใบบอด จักถูกงูกูตอด เป๋นผีบ่เป๋นดีสักหยาด ศีลสะอาดดวงใส เตี้ยงขาดไปดังพลอย ได้ต๋ามก้อยเครื่องก๋า เหตุนั้นนาตั๋วเขาควรบรรเตา อดไว้บ่โขดไหม้เครื่องเก แม้นเขาจักตี๋หรือฟาดด่า จักขาดใจ๋ต๋าย ขันติหลายอดกั๋นบ่ด่วนสั้น โกธาเอาเมตต๋าเข้าโผด คือคิ้วโขดนี้คาย กรุณาหลายจุเมื่อ ใจ๋ใฝ่เอื้อยินดี อุเปกขามีล้ำเลิศ ปากหื้อเกิดเจยบาน บุญสมปานจ้วยก้ำ ได้ล่วงล้ำอนตราย ปารมีหลายเลิศแล้ว ได้นั่งแต้นแก้วสัพพัญญู ส่วนหมองูบอดใบ้ กระตำบาปไหม้เหลือหลาย กั๋นมันต๋ายจิตขาดสติ วิปลาสเววนก็เอาต๋น หมกไหม้ตี้ลุ่มใต้อเวจี มาเป๋นตุ๊กขีไหม้เดือดอยู่บ่เหือด คืนวันนั้นแลนา แถมประก๋านนึ่งไส้ คนน้อยใหญ่ญิงจาย โลภะหลายเกิดต้องในแห่งของสันดาน มันเป๋นมารตั๋วก๋าย หลงอยู่ข่ายอันนา เยียะปาลาบอดใบ้ โลภอยากได้ของเขา หลงมัวเมาบ่ขาด ตัณหาปาดบังอำ ตกอยู่หลำต่ำใต้ไฟ เอาไหม้เผาใจ๋ในหลงไหล ค่ำเจ๊าขอนไม้เอา คืนวานไฟบ่มีควัน แต่ไส้แต่ขอนไม้เหลือแห้ง ถ่านไฟแดงว่าขอนนักหน่วงขอนเหลือหลาย ถูกต้องก๋ายคนเฮา ขอนบ่เบานักแก่ หากขอนแตกหัวตี๋ เอายาดีเข้าใส่ ขอนแสบไหม้นี้คาย ส่วนตัณหาหลายอยากได้ ฮ้อนเอาไหม้นำนา บ่สังสาสักเตื้อ ไหม้จุเมื่อคืนวัน จักผ่าแป๊มันนั้นเล่า ตั้งแต่เก๊าหัวตี จุ่งไล่หนีกิเลสตั๋วเก๊าเหตุตัณหา บ่หื้อมาอยู่ใก้ เผาเอาไหม้ไปใน ก๋านมันจั่งไล่ตั๋ว ถอยมาจ่องห้อยในต๋น จิตกังวลอยากได้ จุ่งฟ้าวไล่หนีไกล กั๋นตันกาลาย เกิดต้องในแห่งห้องหัวใจ๋ รีบเร็วไวห้ามไว้ อย่าหื้อได้มีมา นักปราชญ์จ๋ากล่าวแก้ ว่าเฮาผ่าแป๊ใจ๋ต๋น บ่เมามัวหลาย หลากได้ป๊นจากตางผ่าน แถมประก๋านนึ่งไส้ คนน้อยใหญ่ญิงจาย โมฆะหลาย ถูกต้องในแห่งห้องอินทรีย์ จิตบ่ดีปั๋นบาป ปาเป๋นฝ้ามัวดำ บ่หันธรรมอันวิเศษ ย้อนกิเลสบังต๋า ไฟตัณหากำเซา ราคะเอาดังเต็งใจ๋ จักอยู่ในลุ่มฮ้อน หนักหน่วงค้อนนำหน้า โดยปาปะตาดนั้นไส้ จักเปียบได้หรือมี พระมุนีต๋นวิเศษ จิตแจ้งเจตหันไกล เตสนาไขกล่าวแก้ หื้อผ่าแป๊ตั๋วมัน หื้อได้ผันมวยมอด บ่หื้อรอดคืนมา โลภะหนาตวนถี่ มาหุ้มหีแด่ใจ๋เหนียว ใจ๋นั้นเหลว อยากได้ของน้อยใหญ่เข้ามา จุ่งมีศรัทธายังเจื้อ จิตใฝ่เอื้อยินดี เข้าของมีสละออก เอาธรรมฟอกภายใน หื้อตานไปจั้นใจ๋ ผ่าแป๊ไขว้สันโธ อันมาจุมากนา คือมันกว่าไขนี้ ราคะมีหลายแหล่ มาลุมแผ่ในใจ๋ ไล่หนีไก๋อย่าจะ อย่าได้เป๋นข้าตั๋วมัน ตัณหาวันตั๋วจ่องคอย จักต่ำก้อยเคืองเก ราคะมีถ้อยไร้ จักได้เคืองกา ก๋านโกธาเขี้ยวโขด บุญบ่โผดปันหมาย โตสะหลายมาเข้า จักมืดเศร้ามัวดำ โมฆะนำลิงคอน จักลมฮ้อนปันไฟ ควรหนีไก๋อย่าใก้ บ่หื้อมันได้มาหาแลนา ตัสมาสาทะโว เหตุนั้นไส้ คนน้อยใหญ่ญิงจาย แม้นใจ๋หมายใฝ่คอย ได้จื้นจ้อยสวัสดี ได้สุขีจาตินี้ หรือต๋ายจากนี้เมืองคน ไปเกิดบนจั๊นฟ้า จุ่งอดโขดกล้าโกธา แม้นมีคนมาว่าฮ้าย บ่ตอบสายแตนกำ แม้นเขากระตำไม่มาด มาตื่นญาติบุบตี๋ ก็อดอยู่ดีเตี้ยงมัน บ่ไหวหวั่นเววา แม้นตัณหาโลภหลาย เกิดอยู่ใก้ตั๋วเฮา จุ่งบรรเตาอดไว้ อย่าหื้อได้มาพาน แถมประก๋านนึ่งไส้ คนโลกใต้ญิงจาย จุ่งคะเนงหมายเว้นขาด บ่ไม่มาดมัวดำ เว้นจากกรรมตังห้า บ่ไหวหน้าไปข้า จักไขจากกล่าวโอ คือได้อยู่กองเสน เป๋นอาจิณกึ๊ดรอด บ่ละตอดสัจจัง เวอะมะตัง นั้นไส้ บ่คือได้ผิดผัน จักไขปันกล่าวเจ บ่สัปปะลีหลายกำ สัจธรรมมันเตี้ยงบ่บิดเบี่ยงไปมา ไขกิริยากล่าวถ้อยกำอ่อนอ้อยจะหวาน บ่จักหันสวกกา บ่จักฆ่าตัดกำ จะเป๋นธรรมจุเมื่อใจ๋ ใฝ่เอื้อตังบุญฮู้ยังกุณป้อแม่ เมตตาแผ่ยินดีจักสุขีจื้นจ้อย บ่ต๋ามก้อยเคืองกากั๋นมรณา มวยมางจากตี้กว้างโลกา บุญจักปาไปเกิดตี้ผะเสริฐเมืองบน หรือเกิดเป๋นคนปายหน้า บ่ต๋ามจ๊าเคืองกา ฮูปโสภาองอาจ บ่มีพยาธิมาแฝง เตจะแข็งหลายหลากปาป๊นจากตังผาน ในสำราญข้าพเจ้าบ่โศกเศร้าเคืองกานัก ผาจากล่าวแก้ว่าเฮาผาแป๊มันภัยแป๊จังไร กาหยาบอันมาผาบในตน เป๋นมงคลประเสริฐปาหื้อเกิดสวรรค์สันเด ได้สุขีจาตินี้บ่มีตี้สังกา เนธิตัง ขิยา สังวรรณนาวิเศษจากห้องเข ชยคาถา ชนะต๋นตั๋วเก่าอันผาเสริฐสุดมูลศรัทธา มวลหมู่ดักฟังอยู่แต่เก๊า ถลาบต่อเก๊าเถิงปาย โลกาหลายเมื่อยไข้ อย่ามาใก้อินทรีย์ เงินคำมีหลายแล ดูตั้งแผ่เตตาน สุขสำราญเตี้ยงเต้า ถลาบต่อเต้าจรา จุคนคนแด่เตอ ก็บังคมสมเร็จเสด็จ เอาละเนาะ ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ได้สดับฮับฟังพระสัทธรรมเตสนาแบบปื้นบ้านล้านนา ก็ปริปูรณังจบลงไปเรียบร้อย ก็ธรรมก็มอกปอฮ้ายปอดีเนาะ ศรัทธาญาติโยม บ่ยาวล้ำไป บ่สั้นล้ำไป ก็ถือว่ามอกปอฮ้ายปอดี ฟังม่วนเนาะ ศรัทธาญาติโยม มอกฟังม่วน ฟังม่วน มาเร็วผ่อเวลา ก็มีเวลาเหลืออยู่ โอ้ ปอฮ้ายปอดีเหมือนกั๋นเนาะ ศรัทธาญาติโยม มีเวลาเหลืออยู่ปอฮ้ายปอดี ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยมต้านตังหลาย ได้สดับฮับฟังกั๋นแถมครั้งนึ่ง อันว่าพระสัทธรรมเตสนานี้นี่ จื้อก็ตึงมีอยู่แล้วว่า ชยคาถาเนาะ คือก๋านได้ชนะจิต ชนะใจ๋ ชนะต๋นตั๋วของเฮานี่เป๋นสิ่งตี้ดีตี้งามเนาะ ศรัทธาญาติโยมต้านตังหลาย เป๋นสิ่งตี้ดีตี้งาม เป๋นสิ่งตี้ประเสริฐสุด ความชนะอันใดนี่บ่ประเสริฐเต้าความตี้เฮาได้ชนะใจ๋ตั๋วเก่า ชนะต๋นตั๋วเก่าเฮา ถ้าเฮามีจิตใจ๋ตี้ดี ก็ถือว่าเป๋นสิ่งตี้ดีเนาะ ศรัทธาญาติโยมต้านตังหลาย ในธรรมนี้ก็บ่สรุปนักก็ได้อะเนาะ ศรัทธาญาติโยม ถ้าอู้เถิงในธรรมนี้นะ เพราะว่าก๋านได้ชนะใจ๋ตั๋วเก่านี่ถือว่าเป๋นสิ่งตี้ดี คนเฮานี่ศรัทธาญาติโยม ไปสู้ฮบทัพตับจับศึกก็ดี บ่ว่าจะแข่งนาวาเฮือกว้าง แข่งม้าจ๊างงัวควาย แฮงใผหลายเหลือแหล่ก็ผ่าแป๊บัดเดี่ยว หรือว่าจะแข่งตังผญาปัญญาก็ดี ศรัทธาญาติโยม ก็สามารถตี้จะแข่งแล้วฮู้แป๊ฮู้ชนะกั๋นได้ แต่ว่าแข่งอันใดในโลกนี้นี่ ก็สามารถแข่งได้หมดอะ บางเตื้อมันก็ชนะ บางเตื้อมันก็ก๊าน บางเตื้อก็ชนะ บางเตื้อก็แป๊กั๋นไป ผลัดเวียนเปลี่ยนไป มันบ่มีหยังเป๋นจีรังยั่งยืน ศรัทธาญาติโยม แต่ว่าคนเฮานี่นี่ ชนะจิตชนะใจ๋ตั๋วเก่าคนเดียวนี่ เอา ถือว่าชนะหมด ศรัทธาญาติโยม บ่ว่าจะเป๋นชนะในโตสะคือความโกรธเนาะ โมหะคือความหลง โลภะคือความโลภ ความโลภ ความโกรธ ความหลงนี่มันมีอยู่ในจิตในใจ๋คนเฮาเหมือนกั๋นหมดอะ ศรัทธาญาติโยม ถ้ามันมีในจิตในใจ๋แล้วนี่ เฮาจะเอาชนะมันได้นี่ ถือว่าเป๋นสิ่งตี้ประเสริฐนะ ศรัทธาญาติโยม โตสะนี่ความโกรธ เปิ้นมาด่ามาบุบมาตี๋ เฮาก็บ่ พยายาม บ่ใจ้ว่าบ่โกรธนะ มันตึงมีหมดอะเนาะ แต่ว่า โอ้ ตึงบ่โกรธอะ ใผจะเยียะใดก็ตึงบ่โกรธ ตังนอกมันบ่โกรธ แต่มันตังในปู้นก่ะเนาะ ก็โต้โต้โต้ มันตึงไหม้อย่างไฟเผาอยู่ในจิตในใจ๋ เพราะฉะนั้นนี่ เก็บไว้ในใจ๋ โกรธใผจังใผ เปิ้นเยียะอย่างใดก็โกรธ หื้อเฮาโกรธ ก็เก็บไว้ในอกในใจ๋หั้นนะ ศรัทธาญาติโยมต้านตังหลาย เก็บไว้ในอกในใจ๋ หื้ออดไว้เนาะ อดสามเตื้อเป๋นเจ้า อดเก้าเตื้อเป๋นพญาเนาะ แพ้เป๋นพระ ชนะเป๋นมาร นี่หลวงศรัทธาญาติโยม กำโบราณเปิ้นตึงว่าอั้น เพราะฉะนั้นนี่ ถ้าเฮามีความอดเสียอย่างนี่ มันชนะได้หมดอะ ในธรรมเปิ้นตึงว่า เถิงว่าเปิ้นจะมาถามบุบถามตี๋ หรือว่าเปิ้นมาบุบมาตี๋ร่างก๋ายเฮา ถ้าเฮามีความอดนี่ ตึงดีเนาะ เหมือนกับกฎหมายน่ะ ศรัทธาญาติโยม เปิ้นมาทำร้ายเฮา ถ้าเฮาบ่ต่อสู้ บ่ตอบโต้นี่นะ เอา อันนี้ดี เฮาบ่ได้ไปทะเลาะเบาะแว้งกับเปิ้นต่อ แต่ถ้าเฮาไปต่อสู้นี่ ถือว่าเป๋นก๋านทะเลาะวิวาทกั๋นเหีย เปิ้นก็ผิด เฮาก็ผิดเนี่ย ถ้าเฮาบ่มีความอดความทนน่ะ ศรัทธาญาติโยม มาวัดมาวาก็เหมือนกั๋นเนี่ย อย่างวันศีลวันพระนี่ ศรัทธาญาติโยมหลายผู้หลายคนก็ลุกแล้วนะนี่นะ ลุกนึ่งข้าวเป่าไฟเพื่อตี้จะได้นำเอาอาหารก๋านกิ๋น นำเอาข้าวเอาป๋าไปใส่บาตรถวายพระเจ้าพระสงฆ์ในวันพระวันศีล ก๋างวาสาจะอี้ ถ้ามีความอดความทนนี่ก็ โอ้ ศรัทธา บ่ได้ไปวัดอะกั๋นเนาะ บางพ่องก็ โอ้ ฝนตก โอ้ ฝนอ่อย บ่ไปอะ ศีลหน้าก้อยไป แต่ถ้าเปิ้นมีความอดความทนนี่ ฝนตกอย่างใดตึงไป ศรัทธาญาติโยม ก๋างจ้องไป ขี่รถเครื่องไป ใส่เสื้อกั๋นฝนไป ตึงไป ไปเถิงวัดก็ฟังน้ำฟังธรรม เตศน์ธรรมเมืองนี่กั๋นเนาะ โอ้ แต่ละวัดละวาเปิ้นก็จะเตศน์ธรรมแบบปื๊นบ้านล้านนาเนี่ย ศรัทธา เตศน์ธรรมอย่างวัดอาตมาภาพก็จะเตศน์เจ้าสุริยคราสกุมารนี่ บางพ่องก็เตศน์นาง ถือว่าเป๋นสิ่งตี้โมหะ มีความโลภ ความโกรธ ความหลง มีความอยากได้เข้ามาบงการในชีวิต สิ่งนั้นก็คือต้องก๋านความชนะเหมือนกั๋นนะ เพราะว่าคนเฮาต้องก๋านชนะ ก็จึงได้ทำสิ่งต่างๆ ในตางตี้ถูกพ่อง ในตางตี้ผิดพ่อง ก็สามารถกล่าวได้ว่าคนเฮาต้องก๋านชัยชนะ บ่ต้องก๋านความก๊าน บ่ต้องก๋านความแพ้ เพราะกึ๊ดว่าความชนะนั้นทำหื้อเฮาได้มีทรัพย์ ทำหื้อเฮามีศักดิ์ศรี ทำหื้อเฮาโดดเด่น ทำหื้อเฮาป๊นจากความตกต่ำ ป๊นจากความดูถูกเหยียดหยาม หรือทำหื้อมีหน้ามีต๋าไปตี้ไหน คนใดก็หื้อเกียรติ หื้อก๋านยอมฮับ หื้อความเคารพ ส่วนความก๊านหรือว่าความพ่ายแพ้นั้น ศรัทธาญาติโยม ทำหื้อเสียศักดิ์ศรี ทำหื้อต่ำต้อย ทำหื้อเข้าหน้าเข้าต๋าคนบ่ได้ บ่อาจเชิดหน้าชูต๋าได้ เมื่อเป๋นอย่างอี้นี่ คนเฮาก็ต้องก๋านชัยชนะ โลกเฮาตึงวันนี้ บ่ว่าอดีต บ่ว่าปัจจุบัน ตี้ประหัตประหารฆ่าแกล้งกั๋น เกิดสงครามโลกครั้งตี้หนึ่ง ครั้งตี้สอง เกิดสงครามระหว่างประเทศพ่อง ก็เพราะอะหยัง ก็เพราะต้องก๋านชัยชนะตั๋วเดียวนะ ศรัทธาญาติโยม เพราะฉะนั้นถ้าเฮานี่มีก๋านชัยชนะ พระพุทธศาสนาหรือว่าองค์สมเด็จพระสัมมาสัมพุทธเจ้า ก็ได้สอนว่าก๋านเอาชนะอย่างอี้ก็คือว่าชนะไปชนะมา ต่างฝ่ายต่างเอาชนะ แป๊แล้วก็มาฮบกั๋นต่อ ก๊านแล้วก็มาฮบกั๋นต่อนี่ เปิ้นฮ้องว่าชนะอย่างอี้บ่ยั่งยืน เพราะว่าถ้าเฮาชนะใจ๋ตั๋วเก่านี่ ทำหื้อตั๋วเก่ามีอิสระ สามารถปล่อยวางได้ หื้ออภัยได้ บ่ยึดมั่นถือมั่น บ่ตกเป๋นทาสของอารมณ์โลภ อารมณ์โขดตี้เกิดขึ้น เพราะเมื่ออารมณ์เหล่านี้เกิดขึ้นแล้วก็ทำหื้อวุ่นวาย ทำหื้อดิ้นรนไปต๋ามสิ่งตี้ตั๋วเก่าปรารถนาหื้อสำเร็จ หรือว่าไปทำร้ายผู้ตี้ตั๋วเก่าหื้อได้ฮับความสะสม เป๋นทำบาปไปโดยบ่ฮู้ตั๋ว ก๋านชนะใจ๋ตั๋วเก่าก็คือว่าก๋านเอาชนะอารมณ์กิเลส คืออารมณ์โลภและอารมณ์โกรธตี้เกิดขึ้น เมื่ออารมณ์เหล่านี้เกิดขึ้นก็จะลืมตั๋ว บ่ได้สติ นึกบ่เถิง หรือว่าบ่ได้นึกเถิงผลพวงตี้จะตวยมา เมื่อได้ทำได้เยียะไปแล้ว ต๋ามอารมณ์นั้น ก็เพราะอารมณ์นั้น อารมณ์โลภเกิดขึ้นก็อยากได้ เมื่ออยากได้ก็ต้องวิ่งแสวงหา ดิ้นรนขวนขวาย ทำก๋านทำงานบ่หยุดบ่หย่อนจ๋นกว่าจะได้ เมื่อได้แล้วก็ยังบ่ปอ ยังอยากได้แถม อย่างอี้ อยากได้แล้วอยากได้แถม อยากได้อันนั้นก็อยากได้อันนี้ บ่มีความอิ่ม บ่มีความปอ ต้องดิ้นรนต่อไป หากบ่ได้โดยวิธีสุจริต ก็กึ๊ดหาตางตี้จะได้ในตางทุจริต ก็คือก๋านทำผิดกฎหมายก็ยอม ทำผิดขนบธรรมเนียมประเพณีก็ยอม ทำผิดกำสอนของป้อของแม่ก็ยอม ขอหื้อได้สิ่งเต้าอั้นก็เป๋นปอ อย่างอี้ก็มีอยู่ทั่วไป อย่างตี้เฮาต้านตังหลายได้หัน สิ่งตี้เฮาทำไปนั้นก็เพราะอะหยัง เพราะทำไปต๋ามอารมณ์ความโลภตี้เกิดขึ้น หรือว่ามีอารมณ์โขดเกิดขึ้น ก็มีความมุทะลุดุดันโผงผาง เอะอะโวยวายไปต๋ามเรื่อง ระงับบ่ได้ ก็ไปยุบมีดยุบมุย ยุบอาวุธ ไปบุบไปตี๋ ไปประหัตประหาร เพื่อระงับความโกรธ เมื่อทำไปแล้วแม้นว่าอารมณ์จะเย็นลงได้ แต่ผลพวงตี้จะติดต๋ามเฮามานั้น ก็ทำหื้อเดือดร้อนวุ่นวาย ทำหื้อเสียหายตวยมาแถมนัก ถ้าเฮาไปบุบไปตี๋เปิ้นเกิด เปิ้นเจ็บ เปิ้นเป๋น เปิ้นต๋ายมาก็ โอ้ เป๋นเรื่องใหญ่อะ ศรัทธาญาติโยม ก็เพราะอะหยัง ก็เพราะอารมณ์ความโกรธตี้เกิดขึ้นนี่เป๋นตั๋วสำคัญ ดังนั้นองค์สมเด็จพระสัมมาสัมพุทธเจ้านี่ เปิ้นได้กล่าวว่า หากสามารถระงับอารมณ์นั้นๆ หื้อสงบลงได้ มีสตินึกเถิงผลเสียตี้จะตวยต๋ามมา ทำหื้อจิตใจ๋สงบได้ นิ่งได้ เย็นลงได้ ระงับลงได้ ก็จื้อว่าชนะใจ๋ตั๋วเก่าแล้วในระดับนึ่ง ชนะใจ๋อย่างอี้ก็บ่ต้องไปอู้อะหยัง ศรัทธาญาติโยมต้านตังหลาย ก็เพราะว่า โอ้ มันชนะเหมือนกั๋นหมดอะ ถ้าชนะใจ๋ตั๋วเก่าได้นะ อย่างอื่นนี่ก็ชนะหมด ก็ทำหื้อตั๋วเก่านี่ได้อยู่รอดปลอดภัย คือเอาตั๋วรอดจากความตุ๊กข์ความกังวล หรือความดิ้นรนเดือดร้อนอันจะมีตวยมาอย่างมีประสิทธิภาพ เพราะฉะนั้นนี่ ในสมัยพุทธกาลนี่ก็มีโล มีบุคคลตี้มีความอันพ่ายแพ้ต่อจิตใจ๋ตั๋วเก่า ทำสิ่งตี้ตั๋วเก่าปรารถนาโดยปราศจากความยั้งคิด ก็มีเรื่องคือว่าในเมืองราชคฤห์และเมืองสาวัตถี คือมีลูกสาวของเศรษฐีคนนึ่ง อยู่ในเมืองราชคฤห์ มีรูปร่างอันสวยงาม อายุได้ 16 ปี๋ เพราะเป๋นสาววัยรุ่นก็มีจิตใจ๋ตี้จะฝักใฝ่หาป้อจาย ต้านเศรษฐีก็เลยฮู้อุปนิสัยของลูกสาวดี ก็หื้อนางอยู่บนปราสาทจั๊นตี้เจ็ดกับ แม่ญิงฮับใจ๊ เปื้อป้องกั๋นบ่หื้อนางได้คุกคีกับคนหนุ่ม บ่หื้อนางได้คุกคีกับป้อจาย วันนึ่ง เจ้าหน้าตี้ก็นำจายคนนึ่งตี้ถูกจับยับได้ข้อหาลักทรัพย์ มัดมือไขว้หลัง แล้วก็โบ ตี๋ไปต๋ามถนน เดินตางไปสู่แดนประหาร แล้วก็ผ่านไปในหน้าบ้านของเศรษฐี คนตังหลายก็ปากั๋นออกมาผ่อ ลูกสาวเศรษฐีได้ยินเสียงคนตังหลายก็เปิดประตู๋หน้าต่างลงมาผ่อ ก็หันจายคนนั้นนี่ ลูกสาวเศรษฐีก็มีความแพ้ใจ๋ตนเองอะ ศรัทธาญาติโยม เพราะอะหยัง หันจายคนนั้นแล้วก็ปรารถนา มีจิตปฏิพัทธ์ฮักจายคนนั้น โดยบ่ได้กึ๊ดว่าจายคนนั้นเป๋นนักโต้ษ จายคนนั้นเป๋นเปิ้นยับเปิ้นจับนี่ บ่กึ๊ดแล้ว ศรัทธาญาติโยม ก็เลยบอกหื้อคนใจ๊นั้นไปบอกกับป้อกับแม่ว่า ตั๋วเก่าน่ะต้องก๋านจายคนเนี้ย บ่เอาจายคนอื่น จะเอาจายคนเนี้ย ตี้เปิ้นยับเปิ้นบุบเปิ้นตี๋เปิ้นมัดมือไขว้หลังน่ะ แม่ญิงก็ ป้อแม่ก็บอกว่า โอ้ ลูกเหย ป้อจะเซาะจายคนอื่นเหื้อ บ่เอาคนเนี้ย ลูกก็บอกว่า โอ้ บ่เอา ป้อบ่เอา บ่เอา ข้าตึงจะเอาคนเนี้ย หน้าต๋ามันหล่อมันงามดี ตึงจะเอาคนนี้ เปิงใจ๋คนนี้ ลาวดิ้นอยู่หั้นขวัดขวัดขวัดอะ เฮ้อ จะเอาติ๊กๆ อะ ป้อแม่นี่ก็จะบ่สามารถตี้จะฝืนใจ๋ลูกได้เนาะ หันลูกไห้อย่างอั้นแล้วก็เยียะใด จะเยียะใดก็บ่จ้างเยียะ ก็เลยจ๋ำเป๋นได้ยอมลูกสาวอะ ได้ยอมลูกสาวก็เลยได้เอาห่อเงิน 1,000 มอบหื้อคนใจ๊ไปหาเจ้าหน้าตี้เปื้อขอซื้อตั๋วนักโต้ษคนนั้น เจ้าหน้าตี้ได้ฮับเงินแล้วก็ป่อยจายคนนั้น แล้วก็นำเอาคนอื่นนั้นไปประหารแตน จายคนนั้นได้มาอยู่กิ๋นกับลูกสาวเศรษฐี นางก็ดูแลปรนนิบัติสามีเป๋นอย่างดี แต่งเนื้อแต่งตั๋วมีความงดงามด้วยเครื่องประดับประดาราคาแปง เปื้อหื้อถูกใจ๋สามี ซึ่งเขาก็ก๋ายเป๋นว่าเป๋นหนูตกถังข้าวสารไปโดยปริยาย แต่เพราะหมดวาสนาหรือว่าอย่างใดบ่ฮู้ ศรัทธาญาติโยม แม้ว่าเขามีความสุขจาใดนี่ จายคนนั้นมีความสุขจาใด ลูกสาวเศรษฐีจะปรนเปรอด้วยทรัพย์สินสมบัติจาใดนี่ ก็บ่สามารถตี้จะเปลี่ยนแปลงนิสัยได้ บ่สามารถตี้จะเปลี่ยนแปลงจิตใจ๋หื้อกึ๊ดไปตางดีได้ กึ๊ดกาว่ามีนิสัยแบบจ๋นๆ เมื่อหันเครื่องแต่งตั๋วของภรรยาตึงวันตึงวันก็อดใจ๋บ่ได้ ก็อยากจะได้สมบัติเหล่านั้นมาเป๋นของต๋น เปื้อตี้จะได้นำไปขายได้เงินมาแล้วก็จะนำไปกิ๋นเหล้ากิ๋นยา ไปเลี้ยงเปื้อนเลี้ยงฝูง ทำหื้อมีความสุขสำราญ เขาก็เลยกึ๊ดจะฆ่าภรรยาเปื้อยึดทรัพย์สิน อันเนี้ยเป๋นโจ๋ร ขนาดทรัพย์สินน่ะเป๋นของภรรยาแต๊ๆ เนี่ย จะขอจะเอาเมื่อใดก็ได้ แต่ว่ากึ๊ดตี้จะลักจะจกอยู่นะ ศรัทธาญาติโยม เขากึ๊ดว่า ถ้าว่าอันแซงนอนบ่สบายอยู่บนเตียง เมื่อภรรยามาถาม ก็จะบอกว่าตั๋วเก่าได้บนกับเตวดาบนเขา บนเขาทิ้งโจ๋ร จื้อว่าเขาทิ้งโจ๋รไว้ต๋อนตี้ถูกจับยับได้ ขอหื้อรอดตั๋วออกมา จะมาแก้บน ซึ่งก็รอดต๋ายแล้ว แม้ว่าได้มาอยู่กับนางก็เพราะอานุภาพของเตวดาเหมือนกั๋น จ๋ำเป๋นต้องไปแก้บนเตวดา นางได้ฟังดังอั้นแล้วก็บอกว่านางจะจัดก๋านแก้บนหื้อ จายคนนั้นก็บอกว่า หื้อนางนั้นน่ะ ได้แต่งเนื้อแต่งตั๋วประดับประดาด้วยสิ่งตี้อันเป๋นเงินเป๋นคำ เป๋นเงินเป๋นทอง เป๋นแก้วเป๋นแหวน ประดับประดาใส่ในเนื้อในตั๋ว แล้วก็จะต้องตอนเดินตางไปแก้บนตวยกั๋น นางก็ฮับปาก เมื่อเถิงก๋ำหนดเวลานางก็จัดเครื่องแก้บนพร้อมสะปะสะปันแล้ว ได้แต่งเนื้อแต่งตั๋วด้วยเครื่องประดับราคาแปง ก็หื้อคนใจ๊ได้หอบหิ้วเอาเครื่องแก้บนไป เมื่อเถิงอันตี๋นดอยนั้น นางก็บอกหื้อคนใจ๊ปิ๊กไปหมด เพราะว่าหื้อเหลือไว้กับ จายคนนั้นกับนางสองคนเปื้อตี้จะ ถือของแก้บนขึ้นไปบนดอย เมื่อไปเถิงแล้วนี่ ศรัทธาญาติโยม เขาก็บอกว่า จายคนนั้นก็บอกว่า ตี้เฮามาเถิงสถานตี้นี้จื้อว่าเขาทิ้งโจ๋ร หื้อละเอาเข้าของทรัพย์สินสมบัติขว้างไปนี่ เพราะว่าข้าเนี่ยหลอกสูมา นี่เนาะ ถ้าอู้เป๋นกำบ้านเฮาอะเนาะ หลอกสูมาเนี่ย เปื้อตี้จะมาฆ่า เปื้อเอาทรัพย์เอาสิน นางได้ฟังดังอั้นแล้วก็ขอร้องหื้อเขาปล่อยตั๋วนางปิ๊กไป เปื้อตี้จะเอาทรัพย์สมบัติ แต่ว่าจายคนนั้นก็บ่ยอมอะ ศรัทธาญาติโยม ยืนยันว่าจะต้องฆ่านางเปื้อตี้ป้องกั๋น บ่หื้อว่านางนั้นไปบอกคนมายับเอาต่อไปได้ นางก็บ่อาจขอร้องหื้อเขาอ่อนใจ๋ได้ ก็กึ๊ดว่า โอ้ วาสนาของเฮากับวาสนาของป้อจายคนนี้ก็คงจะหมดสิ้นกั๋นเต้าอี้ เมื่อเขากึ๊ดจะฆ่าเฮาได้เยียะใด เฮาต้องป่อยหื้อเขารอดไป กึ๊ดแล้วกึ๊ดไปกึ๊ดมาก็เลยบอกว่า โอ้ อ้ายเหย ก่อนต๋ายนี่นะ ขอหื้ออันข้าเนี่ยได้แสดงความฮักความอาลัยเป๋นครั้งสุดท้ายโดยก๋านฟ้อนก๋านรำ โจ๋รคนนั้นก็ เอ้า ในเมื่อนางต้องก๋านดังอั้นแล้วก็เลยป่อยหื้อนางฟ้อนนางรำ นางก็ฟ้อนก็รำ กอดหน้าวันหลัง กอดไปกอดมา ก้อยต้อนไปต้อนไปจ๋นเถิงหน้าผา ศรัทธาญาติโยม ฟ้อนรำไปหื้อจายคนนั้นได้เคิบเคิ้มลืมตั๋วลืมสติ ก็เลยได้ยู้จายคนนั้นตกลงไป จายคนนั้นก็เลยได้ตกลงไปกระแทกหิน ได้ต๋ายไปเหีย ศรัทธาญาติโยมต้านตังหลาย ได้ต๋ายไปในตี้สุด อันเนี้ยศรัทธาญาติโยม ก๋านได้ก๊าน ก๋านได้บ่ชนะจิตใจ๋อะ ศรัทธา เนาะ บ่ชนะจิตใจ๋ตั๋วเก่านี่ โอ้ เนี่ย จะได้นำปาความตุ๊กข์อะ ตุ๊กข์มาหื้อป้อหื้อแม่ บ่ปอตุ๊กข์มาหื้อตั๋วเก่า อย่างนางลูกสาวเศรษฐีเนี่ย อย่างนางลูกสาวเศรษฐีนี่ก็เพราะว่าบ่กึ๊ดเอาตังหน้าเนาะ บ่กึ๊ดเอาตังหน้า กึ๊ดกะเอาจิตใจ๋ตั๋วเก่านี่เป๋นหลักอะเนาะ จิตใจ๋ตั๋วเก่านี่เป๋นหลัก ก็เลยได้ทำหื้อเดือดฮ้อน ดีกะศรัทธาญาติโยม ดีกะตี้ได้อันฮู้คิงเนาะ ฮู้คิงขึ้นมาตันก็ โอ้ ยังแควนน้อย ก็เพราะอะหยัง เพราะได้บ่ยับยั้งในความหลงอะ บ่ยับยั้งในความหลง ถ้านางมีก๋านชนะใจ๋ตั๋วเก่าตั้งแต่แรก นางก็บ่ต้องมาตกตุ๊กข์ บ่ต้องมาโดนเปิ้นจุ เปิ้นจะนำไปฆ่าละ ศรัทธาญาติโยม อันนี้ก็ได้มีความชนะจิตใจ๋ตั๋วเก่า อย่างเจ้าภูริทัตนี่ ซึ่งเป๋นจาตินึ่งขององค์สมเด็จพระสัมมาสัมพุทธเจ้าตี้จะได้มาเกิดเป๋นพระพุทธเจ้าเนี่ย เปิ้นเอาไปค่ำขาราวี เปิ้นเอาไปบุบไปตี๋อย่างใดก็มีความเมตต๋าบ่โขดหื้อกับนายพราน จ๋นเถิงได้ตรัสผญาสัพพัญญูตญาณเป๋นพระพุทธเจ้าเนี่ย เพราะอะหยัง เพราะจิตใจ๋บ่โขด เพราะฉะนั้นศรัทธาญาติโยมต้านตังหลายก็นำเอาไปพินิจพิจารณา อันใดตี้เป๋นกำดีสามารถนำไปประพฤติใจ๊ในชีวิตประจ๋ำวันได้ โดยเฉพาะก๋านละสามตั๋ว คือโลภะ คือความโลภ โทสะ คือความโกรธ โมหะ คือความหลง โลภ โกรธ หลง สามตั๋วเนี่ย คือละ เออ ศรัทธาญาติโยม ละโลภ ละโกรธ ละหลง ถ้าเฮาละสามตั๋วนี้ได้ก็ โอ้ ชีวิตนี้เฮาจะอยู่เป๋นสุขเนาะ ศรัทธาญาติโยม จะอยู่เป๋นสุข เอาธรรมะกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเป๋นตี้จั้งตี้เปิ้งไป เฮาก็จะมีความสุขอยู่ในชีวิต กั๋นว่าหลับต๋าลาโลกไปก็มีความสุขในสัมปรายภพ คือภพเบื้องหน้าเนาะ ศรัทธาญาติโยม อันนี้ก็อาตมาภาพ ก็ได้อู้ได้จ๋า ได้เตสนาธรรมมาตั้งแต่ต้น แล้วก็นำมาอู้มาจ๋า นำเอาคติธรรมมาเตือนอกเตือนใจ๋หื้อกับศรัทธา ก็ปอสมควรแก่เวลามาเหลียว พอต๋อนนี้ก็ตี 4 กับ 36 นาที เอาละเนาะ จะได้เปิดสายเนาะ เปิดสายหื้อกับศรัทธาญาติโยมต้านตังหลายได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋ากั๋นได้ 0865878177 0865878177 อ้าว อยู่ตี้ไหนตังใดก็โทรมาได้เนาะ ศรัทธาญาติโยม โทรมาได้เลยตี้เบอร์โทรศัพท์ 0865878177 อ้าว ก็ว่าอาตมาภาพเตสน์ธรรมอยู่คนเดียวก้า ศรัทธานี่ ฝนตกหลับม่วนก็ว่าจะได้ เอาโทรมาเนาะ โทรมาเลย เจริญปอน กราบไหว้สาเจ้า ท่านพระครู ท่านตับเต่านะเจ้า ถ้ำตับเต่า เจ้า ฟังตั้งแต่ต้นมาแล้ว ได้ไหว้พระตวยอยู่ ชัดเจนดีเนาะ ชัดเจนดีเจ้า ไปวัดได้บ่ได้บ่ฮู้เนาะ ได้ก๋านจ้องเข้าวัด เอา ยังตกอยู่ก่าตางปู๊น ปอยๆ อยู่น่ะ เอาก่า ตกบ่แฮงบ่หลายก็ไปได้อยู่ เจ้า กราบไหว้สาเจ้า สาธุโมทนา เอา ฮับสายต่อไป เจริญปอน เจ้า สาธุเจ้า ฟังเสมอแต่เจ๊าแล้วเจ้า จากตี้ไหน จากแม่น้อม บ้านต้าจ๊าง เวียงหนองล่องเจ้า เวียงหนองล่อง เจ้า ชัดเจนดี ฟังกู้เตื้อเด้อ สาธุ สาธุโมทนา ลูกนึ่งข้าวฟัง ม่วนแต๊ม่วนว่า เออ ม่วนก็ฟังไป อยู่เป๋นกู้เป๋นกีมกั๋นไป เจ้า เจ้า สาธุโมทนาเน่อ เจ้า เอา ฮับสาย เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู วันนี้ตื่นขึ้นมา ก็มีบุญแถมวันนึ่งอะ มีลมหายใจ๋ ได้ไหว้พระฟังธรรมกับท่านพระครูเด้อ แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูน อันนี้ฟัง 98 น่ะเนาะ เจ้า เพราะว่าอันวันนี้ก็เป๋นวันพระวันศีลนะเจ้า ได้ฟังธรรม ได้ไหว้พระโตย ท่านพระครูแต่เจ๊ามาแล้วเน้อ ชัดเจนดี ธรรมวันนี้ผูกเดียวจบ แต่ ผูกเดียวจบ ปุดหน้าก้อยเซาะหาธรรมเรื่องแถมใหม่ เจ้า กราบไหว้สาเด้อ สา ธุโมทนา สาธุ สาธุเจ้า 0865878177 0865878177 เจริญปอน ไหว้สาท่านพระครู แม่บัวพัดฟังอยู่นะเจ้า แม่บัวพัดอยู่ตี้ไหนตังใด อยู่บ้านต้นส้าน ตำบลแม่สูน อำเภอฝางเจ้า วัดพระบาทอุดมชัดเจนดีนะเจ้า วันนี้เจ้า ชัดเจนดีเนาะ ครับ วันตี้ 13 นี่ท่านพระครูมาก่อเจ้า ไป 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 ไปแนะนำตั๋วตวยเน่อ เดี๋ยวฮู้จักนะ ได้เลย อันนี้ท่านพระครูรัตนทัศน์เนาะ แม่นแล้ว สาธุหมด เจ้า ว่าสาธุ ก๋ำลังใจ๋นะท่านเน่อ สาธุ ว่าสาเจ้า ว่าสา เอา ฮับสายต่อไป เจริญปอน กราบไหว้สาเจ้าท่านพระครู มาแล้ว มาแล้ว แม่ศรีทร เจ้า ธรรมม่วนขนาดแต๊ ธรรมกำสอนวันนี้นะ เจ้า ฟังตั้งแต่เจ๊าแล้ว โอ้ จบไปด้วยดีเนาะ ติดต๋ามกั๋นไป เป๋นกู้เป๋นกีมกั๋นไป เจ้า ฝนตกยังล่ะท่านพระครู เออ ก็หมอกอ้อยอยู่นะนี่นะ จะยังแต่ก็บ่ยังเตื้อ ว่าแต่ใช้ประการแต่อากาศมันขาดเม็ด อากาศเย็นดี เย็นดี ยามมันฮ้อนมากองหาฝน เออ เออ แต่นะกะ เจ้า ติดต๋ามตลอดนะท่านพระครู สาธุโมทนา จ้า ไหว้สาเจ้า อ้าว สายต่อไป เจริญปอน กราบไหว้สาครับ ท่านพระครู ป้อน้อยบุญปัน ครับผม ก็นึกว่าบ่ได้ฟังแล้วก้า ฝนตกตึกๆ อีก โอ้ กะเกือบไปกะ เออ วันตี้ 13 นี่มาอยู่เนาะ ก็ตั้งใจ๋ไว้ว่าจะไปนะ ก็ถ้ามีบุญวาสนาก็คงจะได้กราบท่าน ไป ตั้งใจ๋ว่าก็คงจะไปแน่นอน ครับผม กราบไหว้สาท่าน พระครูครับ สาธุโมทนา 0865878177 0865878177 เจริญปอน กราบไหว้สาเจ้าท่านครู แม่โทรมาจากบ้านทุ่งกาญนะเจ้า แม่สายทอง เจ้า ฟัง 98.75 นี่ชัดเจนดี วันนี้ลูกเจ้า ตี 3 เกิ่งได้ไหว้พระตวยอยู่นะเจ้า เอา ลุกกั๋นจั๊บปอดี เจ้า อนุโมทนาตวย สา ธุ สาธุโมทนา เจ้า กราบไหว้สาเจ้า อ้าว ฮับสายต่อไป เจริญปอน นมัสก๋านเจ้าพระครู ยายพร ยายพร ฝนตกดีเนี่ย บ่หลับละกั๋นก้า มันวันนี้ โอ้ วันนี้บ่หลับ มันตกแต่ว่าแมลงเจ้า คืนนี้บ่ตกเลย เออ บ่ตกกะ เดี๋ยวนี้มันบ่ตกละ เออ แลงเจ้าอะ แต่วันค่ำอะ วันเนี้ยบ่ตกอะ โอ้ โธ่ เย็นดีเนาะ ตุ๊ตั้งหลับอะเนาะ เออ เจ้า โอ้ ค่ำบัดนี้ เจ็บแอวอย่าร้อง ยังแควนหลับเดี๋ยวนี้ เอา นักกะ กิ๋นยา กิ๋นยาแล้วจะไม่หลับอะ เออ โอ๊ย ข้าจะหายเยียะแล้วเหรอ ไม่ติดเดินแล้วนี่ เอา ดีแล้ว ดีแล้ว เข้าพรรษาก็จะว่าได้ไว้ว่าละ อยู่ดีมีสุขเน่อ ยายพรเน่อ เจ้า นมัสก๋านเจ้า สาธุโมทนา เจ้า เอา ฮับสายต่อไป เจริญปอน สาธุเจ้า ท่านพระครู แม่เพ็ญ คนสู้ชีวิตกระจ่างเด้อ แม่เพ็ญ แม่เพ็ญ เจ้า ชัดเจนดีเด้อ ก๋ำลังใจ๋ท่านพระครูเด้อ สาธุโมทนา เจ้า สาธุเจ้า 08658781 เจริญปอน ไหว้สา จากตี้ไหน มาจากบ้านเจ็ดยอดนะเจ้า บ้านเจ็ดยอดนี่กะ เจ้า เจ็ดยอดในเวียงนี่กะ เจ็ดยอดในเวียงเจ้า โอ้ เจ็ดยอดในเวียงนี่ ฟังสายฝายหินนี่เนาะ เจ้า 104 ฝายหินเจ้า ชัดเจนดีเนาะแม่เนาะ ยินดีเจ้า สาธุโมทนา โอ้ ตกอยู่นะ หมอกอ้อยนะ มาเจ๊านี่นะ โอ้ แต่ตะวานี่ตกหนักไว้ วันค่ำตะวานี่นะ เจ็ดยอดนี่ เดี๋ยวนี้หยุดแล้วเจ้า เออ อันนี้ก็หมอกอ้อยเนี่ยนะ เจ้า เจ้า อ่ะ เย็นดี เย็นดี เจ้า สาธุโมทนา อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาเจ้า ท่านพระครู จากตี้ไหน แม่บัวคำ ป้าแจ้ง เวียงหนองล่องเจ้า โอ้ วันนี้เวียงหนองล่องนี่เหมาล่อวันนี้ เจ้า ขึ้นมาตรงกลางสักทีเด้อ สาธุโมทนา สาธุ ฟังกั๋น ประเทศถามหมดนะเปิ้นว่าเนาะ ม่วนก็ฟังกั๋นไปเรื่อยๆ นะ เจ้า ฟังมาตลอด พุทโธโขงเนาะ สาธุ เจ้า กราบไหว้สา กำลังใจ๋เด้อเจ้า บุญฮักษา เจ้า 0865878177 0865878177 เอ้า บางพ่องก็ลุกนึ่งข้าวเป่าไฟจะเตรียมครัวใส่บาตรละกาเนาะ เออ ตี 5 ตี 5 เกิ่ง 6 โมงนี่ก็จะไปใส่บาตรกั๋นแล้ว อ้าว มีก็เข้ามาแถมเน่อ ศรัทธาญาติโยม อ้าว ฮับสาย ฮับสาย เจริญปอน ไหว้สาครับท่านพระครู ป้อหนานประเสริฐ ป้อหนานนะครับ เอ่อ ติดตามรับฟังแต่เจ้าตั้งแต่ มาถึงจะห้องแล้วครับ เตรียมตั๋วไปวัดละก้า ป้อหนาน นะครับ เตรียมตั๋วไปวัด โอ้ เตรียมหมดแล้วครับ ให้เกียรติ เพราะวันนี้วันพระเนาะ นะกะ ได้ลูกเจ้าด้วย วันนี้วันพระ เออ เอา ให้ก๋ำลังใจ๋ท่านพระครูนะครับ ขอครูอยู่ดีมีสุขเน้อครับ แล้วเสียงก็ม่วนหวานดีชัดเจนดีครับเน้อ สาธุโมทนา พระครูฮักษาสุขภาพดีๆ นะครับ สาธุบุญฮักษา ครับ กราบไหว้สาครับเน้อพระครู อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาท่านพระครู โอ้ ป้อบุญตัน ฟังดีเจ้าแล้วกั๋นเน้อ ยังละก้าตางป่าซาง ฝนตก ฮะ ฝนเมื่อคืนนี้บ่มีเลย เออ เมื่อคืนบ่มีก่ะ เออ วันนี้บ่มี เถิงวันนี้มีเน้อ วันนี้หยุดเลยว่ะ เออ นะกะ เปิ้นปันต๋าหื้อมาวัดลอ เออ ครับ สาธุโมทนา ครับ ไหว้สาแล้วท่านเน้อ สาธุ อ้าว ฮับสาย เจริญปอน นมัสการเจ้า จากหลังกาดแม่สาว อำเภอแม่อายเจ้า หลังกาดแม่สาว เจ้า ฟังอยู่นะเจ้า ฟังธรรมตั้งแต่ตี 3 มาแล้ว เออ ฟังวิทยุแล้วเนาะ เจ้า ธรรมผูกเดียวนี่ก็ม่วนดีเนาะ ก็ม่วนดี บ่สั้นบ่ยาวเนาะ เออ จบไปเป๋นผูก เป๋นผูก ไม่ต้องไปลุ้นต่อเนาะ เออ บึ้นก็ไปฟังตี้วัดแหมนี่ นะกะ บึ้นไปฟังวัดใผวัดมันแถมกำ เจ้า หื้อก๋ำลังใจ๋นะเจ้า นมัสการเจ้า สาธุโมทนา เจ้า อ้าว ฮับสาย เจริญปอน ไหว้สาท่านนะอาร์ต โอ้ย หลับลืมตื่นท่านนะอาร์ต เออ แม่บุญศรี เจ้า ฝนตกว่าตังปุ้นน่ะ เออ ตกอยู่นาแม่ แล้วเมื่อเจ๊านี่ก็อ่อยปอกแปกปอกแปกอยู่นะนี่ เมื่อสักนี่แล้วมันบ่ตกแล้ว นี่แม่บ่ได้ไปวัดเนาะ มันย่างจ้ำเอง เออ นะกะ เปิ้นน่ะเปิดต๋าหื้อไปวัดเนี่ยกำ ฟังน้ำฟังธรรม เจ้า ตำปุ้นเปิ้นนอนวัดเมื่อท่านนะ เอ้า บ่มีแล้ว ตองเพนี่นะ หายไปหมดละ เออ แม่เขาไปกั๋นอยู่ โอ้ ดีกะ ดีกะ ท่านมหาเปิ้นว่าขาดมาหลายปีแล้วอีเนาะ ตั้งอันโควิดเนี่ยกะ แม่เขาไปกั๋นตั้งเมื่อ 58 นี่เนาะ มันมาก็ โอ้ ยั้งกั๋นมา 2 ปี 3 ปีอีกอะ มาเริ่มเอาปีเนี่ย โอ้ ดีแล้วกะ สาธุโมทนาโตย เจ้า ไหว้สา บุญฮักษา อ้าว ฮับสายสุดท้าย อ้าว เจริญปอน เจริญปอน ท่านพระครูครับ จากตี้ไหน จากบ้านตาดครับ พระครูกิติวรรณนิวิทย์ อยู่วัดบ้านตาดใต้ อ๋อ ไหว้สาครับ เจ้าเนาะ ให้ทำว่าก๋ำลังจะลงศาลาใส่บาตรแล้ว โอ้ หลวงป้อ ต้านเนี่ยลงศาลาเจ๊าแต่เจ๊าว่ะ เออ เจ๊าเรา 5 6 โมงจะลงละ อ๋อ เตรียมตั๋ว แต่งตั๋วอยู่นี่แหละ ครับผม ชัดเจนเลยเนาะป้อครับเนาะ ครับ เจริญปอนนะครับ ครับผม ขออนุญาตยกหูก่อนเนาะ ศรัทธาญาติโยม เวลาก็ไล่หลังมานี่แล้วเนี่ยเนาะ เออ อู้ไปก็ม่วนไปอะเนาะ ศรัทธาญาติโยม อู้ไปก็ม่วนไป ก็ถือว่าเวลาก็ไล่หลังกั๋นมา ได้ 16 สาย ศรัทธาญาติโยม ได้อยู่ 16 สาย ก็จะได้สรุปสายก่อนเนาะ สายแรกก็จากถ้ำตับเตา ชัดเจนดี สายตี้สองจากแม่น้อม ต้าจ๊าง เวียงหนองล่อง สายตี้สามจากแม่สุแก้ว บ้านศรีลาพร ศรีเตี้ย อำเภอบ้านโฮ่ง สายตี้สี่จากแม่บัวพัด ต้นส้าน อำเภอฝาง สายตี้ห้าจากแม่ศรีทร หนองบัว ไชยปราการ สายตี้หกจากป้อน้อยบุญปัน อำเภอฝาง สายตี้เจ็ดจากแม่สายทอง ห้วยกาญ อำเภอบ้านโฮ่ง สายตี้แปดจากยายพร ร้องงัวแดง สายตี้เก้าจากแม่เพ็ญ บ้านต้าจ๊าง เวียงหนองล่อง สายตี้ 10 จากบ้านเจ็ดยอด ในเวียงเจียงใหม่ สายตี้ 11 แม่บัวคำ เวียงหนองล่อง วันนี้เวียงหนองล่องนี่สามสาย สี่สายก่อนนะ วันนี้นะ สายตี้ 12 จากป้อหนานประเสริฐ อำเภอนาน้อย จังหวัดน่าน สายตี้ 13 จากป้อบุญตัน เจดีย์สามยอด อำเภอป่าซาง สายตี้ 14 จากหลังกาดแม่สาว อำเภอแม่อาย สายตี้ 15 จากแม่บุญศรี บ้านต้นเผิ้งหลายลี้ อำเภอเวียงหนองล่อง สายตี้ 16 จากหลวงป้อบ้านตาลเนาะ จากหลวงป้อพระครูกิตติ บ้านตาล โอ้ ฟังอยู่ ก็พระเจ้าพระสงฆ์พวกก็ฟังนะ ศรัทธาญาติโยม อย่าว่ามีกั๋น ศรัทธาญาติโยมฟัง พระเจ้าพระสงฆ์ก็ฟังอยู่หลายต๋นหลายองค์เหมือนกั๋น ก็อู้ไปม่วนไป เวล่ำเวลาก็ไล่หลังมาแล้ว ศรัทธา ไว้ปุ๊ดหน้าเนาะ หากว่าบ่ติดธุระ บ่ติดกิจนิมนต์ตังใด ก็ตึงจะมาอู้มาจ๋า ได้มาปะมาปบกับศรัทธาญาติโยมต้านตังหลายกั๋นแถมเนาะ ในวันปุ๊ดหน้าก็ได้ไปเซาะหาทำเรื่องก่อนเนาะ ไปเซาะหาทำเรื่องก่อน มาเตสน์เตสนา เอาไป จะเอาธรรมอันสุริยคาธมาเตสน์เนาะ ก็มันจะซ้ำซ้อนกั๋นนะ เหมาะศรัทธาญาติโยมฟังวิทยุแหมปอก็ส่วนมากนะ ส่วนมากแต่ละวัดแต่ละวาก็ธรรมเจ้าสุริยคาธ กุมารพ่อง นางงูอมพ่อง ตี้จะเตสน์ในธรรมวสานี่นะ ก็สองเรื่องด้วยกั๋น ก็จะมาเตสน์มันก็จะซ้ำซ้อนอะเนาะ ก็ฟังแล้วฟังแถมแถมเหมาะอะ ศรัทธาญาติโยมก็เลยว่า โอ้ เซาะหาธรรมยังบ่เปิงอกเปิงใจ๋เตื้อ ก็เอาธรรมผูกเดียว เอามาเตสน์เตสนาแหมก่อน ปุ๊ดหน้าก็ไปเซาะว่ากั๋นแถมกำเนาะ ศรัทธาญาติโยม เอาละเนาะ วันนี้ก็ปอสมควรแก่กาลเวลาเนาะ วันพระวันศีล เดี๋ยวจะได้ไปเปิดวิหารก่อนนี่ เปิดวิหารขวายแล้วศรัทธามารอก็ โอ้ ตุ๊เจ้าอีลูกขวายแต๊ขวายว่า แต่หมอนี่เนาะ เอา จะไปเปิดวิหารก่อน วันนี้วันพระวันศีล ก็ศรัทธาญาติโยมก็พร้อมตี้จะไปใส่บาตรฟังน้ำฟังธรรมกั๋นเนาะ วันนี้อาตมาภาพขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้เพียงเต้าอี้ก่อนเนาะ รายก๋านมรดกธรรมล้านนา ก็จะขอลาจากศรัทธาญาติโยมต้านตังหลายไว้เพียงเต้าอี้ก่อน โอกาสหน้า วันหน้า วันปุ๊ดหน้า ก็มาปะมาปบกั๋นแถมใหม่ วันนี้ขอความสุขความสวัสดีจุ่งมีแก่ศรัทธาญาติโยมต้านสาธุชนต้านผู้ฟัง ตางคลื่นสถานีวิทยุก็ดี ผู้ฟังตางรายก๋านอินเทอร์เน็ตก็ดี หรือว่าผู้ฟังตี้เข้ามารับชมรับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กก็ดี ก็ขอสาธุอนุโมทนากับทุกท่านทุกคน ขอหื้อมีอายุมั่นยืนยาว 120 120 เหมือนกั๋นทุกท่านทุกคนเน่อ อายุ วัณโณ สุขัง พลัง